언니 약먹지 않는 게 좋아 언니 약먹을 필요가 없어 언니 약먹을 필요가 없어 언니 약먹으면 안 돼 저는 밥 먹고 싶지 않아요 저는 영어를 할 줄 몰라요 tôi không thể nói tiếng Anh có lẽ không 그는 회사 안 갈 것 같아 có lẽ Anh ấy không tới công ty 고맙습니다